지금부터 항칠 오리백숙을 만드는 비결을 전해드리겠습니다. 제일 먼저 천년 아로마 숲속에 있는 항칠나무, 오가피, 마가모, 흑개나무, 월계수나무, 다양한 양나무들을 채취하여 칼끝이 씻겨서 2시간 동안 푹 고안 후에 항칠 나무가 고아진 상태에서 생오리를 넣고 2시간을 푹 구우고 있는 중입니다. 지금 장작불에 구우고 있습니다. 다시 말씀 한번 드리겠습니다. 제일 먼저 다양한 약초를 넣고 2시간 정도 양나무, 약초만 2시간 동안 구웁니다. 그리고 2시간 후에 생오리를 넣고 2시간 동안 다시 푹 구웁니다. 자, 여기에서 천년 아로마 나무 숲속에 항칠나무를 보도록 하겠습니다. 천년 아로마 숲속의 인탑회원에 있는 항칠나무는 약 15년간 재배된 나무입니다. 키는 현재 약 한 6m 이상입니다. 잎줄기를 활용하여 생오리에게 넣고 푹 구하는 것입니다. 오늘 항칠 오리 백숙을 만드는 이 동영상에 사실 그대로 이 항칠나무 오리를 채취하여 항칠 오리 백숙을 지금 만들고 있습니다. 몸보심 하십시오. 감사합니다.